โอ้ย จักเป็นอิหยัง โอ้ ลุกก็บ่ได้วันนี้ เป็นเปี้ยเป็นลอยไป เป็นอิหยัง โอ้ย ก็จะแม่นสู้แห สิไปสู่นางตุ๋ยกินซะ ยังไม่มาอีกเลยพี่น้อง ขณะนี้อยู่บ้านตุยๆ แล้วจ้า แต่ว่าพวกแม่นางอะยังไปย่างป่าอยู่ บ่ได้หยังค่ะ โทรถามแล้วว่าบ่ได้หยัง ได้ บ่นอะไร มันก็คนไม่ใช่คนดังก็อย่างนี้แหละเนาะ ดังไฟก็ไม่ติด จักสิเพิ่นพากันไปหาหยัง หาเห็ดบ่พี่น้องเอ้ย มากินเป็ดพี่ เอาเป็ดมาสู่กิน จักสิไปหาเห็ดหาฮอนอยู่ โอ้ย ฮอนกันอยากตาย เดี๋ยวเบิ่งแดดเปรี้ยงๆ อยู่ เพิ่นพากันไปย่าง สิบ่เป็นลมบ่พี่น้องเอ้ย ถ้ารอเบิ่งว่าเพิ่นสิได้อีหยังเลย จ้า สองเฒ่าหั่นแหละ สองเฒ่าหั่นเลย ขยันหาเห็ด สองเฒ่าบ่มาสู่นะ โอ้ย ก็บ่มีไผดอก ถ้าสองคนเพิ่นสิไป จากก็บ่ไป ว้าว ฉันก็ลืมถาม เอาไปกับไผ อย่าว่าแล้วสองเฒ่านะมาสู่ไปหาเห็ด สองเฒ่า เมื่อยนำรถค่ะ คันว่าเรื่องเห็ด เดี๋ยวรอสิเพิ่นมากัน ให้นางดังไฟถ่า เป็นตาใต้แดดพุ้นนะ โอ้ย ไสเอามาได้จักกะตา เอามาเบิ่งได้จักกะตา โพดเหลือ โอ้ย ไปหาหยังบ่ ไปหาหยังถามแหน่ โอ้ย ยาต้มเย็นเป๊ะ จ้า กันหาเห็ดก็จะคนจิรอแน่ สองเฒ่าเด้ซะ บ่ยอม บ่ยอม คนจิรอจินาย คนจิรอ เออ ตอนแดดๆ นี่เฮ้ย เนี่ยนะเห็ด ว้าว นี่แหละเห็ด บ่อยากไว้เด้อ จะเป็นลม ส่วนอันนี้เห็ดกระแดงใหญ่บ่ หรือว่าอีหยังนี่ เห็ดบด อุ๊ย ตาย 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 ตายแล้ว ตายแล้ว สองเฒ่ายังบ่ยอมพี่น้อง กลจิรอเพิ่นว่า แดดนั่น ว่าสั่นเบิ่งแน่แดดน่ะ จัก แต่จะบอกเบิ่งหาซื้อกินผู้ได้มา สั่งเขาละใด สั่งเขา 200 ผู้ ใช่ว่า ใช่ว่าเมื่อกินเป็ดเนี่ยมันสิมีแฮง โอ้ย บ่ได้แซ่บเพิ่นว่า มาเด้อ มาเด้อ มาหากินเป็ด แต่ยาได้แต่บ่ได้แซ่บ บ่กินลอม เพิ่นสิให้คุยหนึ่งเด้อ เกือบเพิ่นอยากตายพุ้น รอบแลงจังหาแถวนี้บ่เฮา พี่น้องเลี้ยงเป็ด ขอบคุณจ้า หวย 100 บาทเหรอ เอาเลขชุด เอาเลขชุดออกอันหนึ่ง โอ้ย แม่เสี่ยวเอ้ย น้ำก็ยังบ่ได้จักขวด จำถึงเหลือ 60 บาท แม่เสี่ยวค้ำว่า บังหนน บ่ถือเลี้ยงได้ค่ะ บังหนนบอกอยู่เมื่อวานนี้ซื้อเลขเสื้อแม่มา เฮ้ย อย่ามาว่าเส้นเล่นแห้ง ฮะ มันบอกว่าเจ้าคือบ่ซื้อ เออ มันบอกเมื่อวานนี่ มันบอก คือบ่มาบอกฉันเนี่ย ฉันสิซื้อทุ่มแต่ตัวเดียวนั่น ราคามันก็ถือเลย ใช้คำว่าอยากรับไล่กับเลข พี่น้อง อันนั้นบ่ซื้อเลข เป็ดตัวหนึ่งพี่น้อง บ่ได้สนใจนะ ของตัวเองมันบ่ได้เด้ เนาะ บ่แห้งมาซื้อแม่เลขซื้อมันเอาว่านี่ อุ้ย อย่ามาว่า นี่แหละหนาพี่น้อง วาสนา 10 บาท คอนเทนต์หรือเปล่าว่าซั่น ไม่ใช่คอนเทนต์เด้อจ้า ถือจริง ได้หวยจริง กระโดดลงให้นาจริง คอนเทนต์ถือเลขอยู่พี่น้อง ข้างนอกบ่ เอาออกสิบ่ เออ มันฮ้อนนี่นี่นะ ออกมาเฮ็ดอีกที เอาก็ออกซะ เอา มา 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 ดังมันจะเฮิงเลยใด ดังแต่เฮิงเลยใด มันบ่เฮืองเต่า โอ้ย มดงามมันมาแต่ไสกระดอดแท้ ให้ธนกิจนะมา ถ้าข้อยได้เงินหวยเมื่อวาน ข้อยซื้อให้เจ้าใหม่ละเต่านั่น ข้อยสิให้เจ้ายูนถิ่มนี่เต่านั่น มันบ่จืนเต่าเจ้า อันนี้หั่นมันเป็นน้ำเต่านั่นแหละ เต่ามันบ่ดูด ก็มันได้ไม่อยู่ ได้บ่อยลงเอาอยู่ ข้อยคานลง เงินออกก่อน บัดลงผัดบ่ได้ มันดีอยู่ คือเพิ่นน่ะพากันขุดเท่าใดนี่ นี่แถวอันเดิ่นลูกกี้นี่ มันมีขัวอยู่บ่ล่ะ คนไปใหม่ๆ มื้อเช้ากับพดกับบ่ยอม เจ้าพาไปขุดเพิ่นว่ายอม มันมีขัวอยู่บ่ มันก็มีเฮ้ย มันเห็นอยู่คุยมันนั่น บัดพาไปขุดผัดร่าง ผมว่าบ่เก่งคือไอ้ซีนะผม เบิ่งแน่ มีแต่ดอกใหญ่ๆ พุ้น เห็ดปวกนั่น มีแต่ดอกตุ่มๆ ดอกมันขาวได้เลย สีชมพูนะ ดอกแก่แล้ว บ่มี นี่เห็ดแต่ว่ามีแต่ดอกนี้ เขามาเบิ่งพี่น้อง เขามาเบิ่ง ลาวมาเบิ่งแล้วลาวคิดว่าซุมนี้ได้ ลาวสิไปหาต่อเด้อนั่นน่ะ หัวเด้ นี่พี่น้อง นางปลูกมันแก้วอยู่นี่ งามงาม ทั้งมันแก้วแล้วก็ต้นหยังว่าเขาเอิ้น กอคงกอข่าพี่น้อง งามงามเด้นางปลูกอยู่ พ่วงพี่น้อง รถพ่วง เอาอีหยัง นี่ ใส อ๋อ นี่เด้ ผักหอมบัว หอมเป หมากม่วงก็มีเฮ้ย เอาบ่หมากม่วง สามอย่าง 50 เอา สามอย่าง 50 มาเลือกเอาเด้อ บ่บูด มะเขือเขือก็มี ข้าวปุ้นพี่น้อง เอา สามอย่าง 50 สามอย่าง 50 เอาผักในมัดหนึ่งนะ เอาหยัง เด้ผักบัว หนึ่ง เอาผมไปเสียเสีย เด้ผักบัวกับหอมเปนี่บ่เอ้ย หอมเปเฮาบ่มีบ่ หอมเปไม่มีนะคะ เอา บ่ ผักหอมมัน ผักหอมเปกับหอมบัวมันมัดใส่กันบ่แม่นบ่ แม่น ก็เอามัดหนึ่ง โอ้ เสียเสียมัดหนึ่งนะ แบ่งแต่อันนี้ เสียเสียมัดหนึ่ง จะแซ่บเลยครับบ่ มีตำ ข้าวปุ้น มีน้ำ มี สิเฮ็ดจั่งใดกิน สิอบหรือปิ้ง ฮะ จะกินยังไง จะกินยังไง ล้างก่อน ล้างเอาเหรอ ล้างเอาก็ล้าง มาแล้วจะเคยดูสองสาวอ่ะ มาไงนะเนาะ ตอนแรกว่าให้นางหาไปกินอยู่พุ้นนะพี่น้อง มันบ่ได้ร้อย มันก็เลยบ่ได้ไปกัน ก็เลยเอามากินพี้ซะ สิเอาให้มันได้ร้อยโต ถึงสิถืกหวยน้อยพี่น้อง ถืกหวย 10 บาท บ่ได้เงินหัวก็ได้มีเป็ดกินอยู่พี่น้อง ว้าย เนาะ มันคนบ่ทันหลายเลยนะ โอ้ย จนจ่อยเป็ดเลย มันบ่แม่นเป็ดเฒ่าเด้อพี่น้อง มันลุกบ่ได้ มันตีกันหลาย บ่แม่น ตัวผู้ ตัวผู้ผสมพันธุ์มันหลาย มันก็เลยโซม มีบ่อนย่างยังว่าเนาะ อยู่ปากงพวกนี่ มันก็มานี่แหละ เพิ่นออกบ่ได้แต่เก้าแล้ว จักมันออกในไทย สองเฒ่ายังบ่ออกจากป่าเลยพี่น้องเอ้ย ปานนั้นว่าบ่มักได้ บ่มักขุด อีหลีเพิ่นบ่มักขุด แต่ เพราะว่าเพิ่นสั่งไว้แล้ว เพราะว่าเพิ่นสั่งไว้แล้ว 200 โตพุ้น เขาสิส่งให้เพิ่นมื้ออื่นมื้อฮือนี่แหละ จ้า ให้เจ๊แหล่สั่งให้ 80 เอ้ย 100 ต่อ 80 ถ้าเป็นเงินกีบเฮาก็ 50 พันน่ะนะ ก็เลยเอา 200 เฮาบ่ได้ยาก เฮาขุดแป๊บเดียวมื้อได้ 200 เนี่ย เป็นได FC มีพี่ๆ เพิ่นคอมเมนต์เข้ามา ขุดง่ายจังเลยนะบ่าวลีโอ ขุดง่ายมาก ไปขุดที่ไหนหรอ ที่ตลาดจ้า ขุดที่ตลาดเด้อพี่น้องเด้อ 200 200 แต่ว่ามีแต่โตน้อยๆ เว้าอีหลี ให้แต่โตน้อยๆ ให้ซุมเฮานั่นมื้อนั้นนะ เฮาก็สิรอไปขุดช่วงมันไข่พุ้นล่ะพี่น้อง ให้มันออกมาแบบตามเดิ่นตามหยังเต็มที่ก่อน สิรอไม่ไข่ แต่ว่ามันสิเลิกแน่ แต่ว่ามันก็คุ้มอยู่พี่น้อง มันตัวใหญ่แล้วมันก็ไข่นำ บ่ใหญ่ขึ้นกว่านี้อีกดอกเฮ้ย มันมีแต่สิน้อยลง ปีที่แล้วไปขุดอยู่บ้านใหม่พี่น้อง ปีนั้นที่ไปขุดอยู่บ้านใหม่ โอ้ย ม่วนอีหลี ปีนี้ก็สิไปคือกันพี่น้อง พี่น้องรอดูตอนคั่วกันแล้วกัน บ่ ฮะ นักเห็ดบ่ ปี๊ด สองเฒ่าเพิ่นเพิ่งมาพี่น้อง พี่น้องเบิ่งแดดนะ ฉันได้เห็ดปวก ใส่เอามาเบิ่ง โอ้ย ได้สองดอกหั่น ปวดนั่นแหละเนาะ เพิ่นผู้เน้อนั่น ปวดนั่นแหละเนาะ ใส่ล่ะ น้ำมันมันบ่ยอมมันมา บ่ยอมมาอะ ไปต่อ ได้อย่างเดียว ไปเลยซื่อ ยอมใจเราเบาเอื้ออาหลี สบายดีเลย ไปกูบ่เมื่อย เบิ่งแหน่แม่นางนะ แม่นาง เอาที่สบายใจ เบิดเหลี่ยวเบิดแรง เอาแต่กึ่งขนาดเตรียมไว้โล เป็ดรุ่นใหญ่นั่นบ่ เป็ดรุ่นลูกมัน แต่ว่าลูกมันนะ มันถืกเป็ดผู้ มันถืกเป็ดผู้ข่มขืน มันก็เลยปลอมตอมใจหั่นนะ เป็ดน่ะก็เป็นผู้ ฉันน่ะก็เป็นเกย์เป็นเกิดไปแล้วเดี๋ยวนี้ มันแหละใด แน่ เป็ดไก่นะ มันก็บ่มันแฮง เป็ดก็ธรรมชาติ แซ่บๆ พี่น้อง ปิ้งแซ่บๆ อยาก แต่พูดถึงก็อบก็บ่ได้กินเหิงแล้วเด้ อบใส่ของดีหน่อยหนึ่งเนาะ แล้วก็นั่งหัว หัวปวดหางเด้อ อาติ จะเข้าไปหั่นได้จักดอก ไหน สองดอก แม้แต่หาหูมันยังบ่เห็น โอ้ย ข้อยเคยได้สำหรับขุดจิโร่ ได้ผักอีตู่นางพี่น้อง เพี้ยมันเข้าเบิ่งเนี่ย มันเหลือง มันเหลือง มันสิตายเบิดพี่น้อง เสียดายเด้ มันบ่หาย ถ้าเพี้ยลงแล้วมันบ่หายพี่น้อง กว่าย่างพี่น้อง กว่าสิได้กินได้อยากพี่น้องเอ้ย กว่าสิถอนขนแล้ว มีดยังซะมา เข้าแท้บ่เฮ้ย นี่แหละจ้าพี่น้อง แต่ละมื้อแต่ละดี จักสิไปไส จักสิทำอะไร ถ้าบ่นั่งเว้านั่งซุ่มแซวกัน นั่งเว้าพื้นกันนะพี่น้อง บ่มีแนวเฮ็ด เป็นแนวกิน นะพี่น้อง หาแต่แนวกินนั่นแหละ ใส่ปลา เห็ดฮอนตอนหญ้ามันก็บ่ออกอะ กระดูกเอิ้กมันจนปีเล็บเสียบแล้วมันอันนั้น จ่อยหน่อยหนึ่ง แต่ก็แซ่บคือเก่าล่ะพี่น้อง มักเค็มๆ เอา ใกล้สิฮอดหน้าหนาวแล้วพี่น้อง ยามมื้อเช้าก็รู้สึกว่าเย็นๆ อยู่เด้ มื้อนั้นตื่นมาปี๊ดน้ำหมอกจนย้อยหลังคาได้พี่น้อง อีหลี เริ่มแล้ว หัวลมสิออกแล้ว เริ่มแล้วพี่น้อง เริ่มแล้ว หัวลมสิออกแล้ว เพราะว่าเข้าทั้งเขตที่มันถอกก่อนน่ะ มันก็เหลืองเบิดแล้วพี่น้อง เข้าตุ้ยๆ ก็เหลืองเบิดแล้ว เข้าเจ้แหล่ แต่ของซุมเฮายังหยิงแขวอยู่พี่น้อง ใครแต่ว่ามันยิงของข้อยยังบ่ทันออกอยู่ เริ่มก้มแล้ว เริ่มก้ม เริ่มสิหยิงแขวแล้ว เข้าซุมเฮาก็ได้ ตัวในเฮือนนี่เสือม่านบักใหญ่บักใหญ่ อยู่ในเฮือนนั่นออกแล้ว ยัง ข้าวดำมันสิออกก่อนข้าวหวาน เราก็สับ เราจะเอามาหมักพี่น้อง มาหมักเครื่องเคียงหอมๆ เนาะพี่น้องเนาะ เราก็ย่างกินเที่ยง ตอนนี้เป็นเวลากี่โมงแล้ว ตอนนี้ 11 โมงตรงจ้า ตอนนี้เป็นเวลา 11 โมงตรงเนาะ พอดีเรากินเที่ยง พอดีเลย ก็ปีเนี่ยก็จะ 2 ชั่วโมงออกไปแล้ว เบิ่งเตาหน่อย มันก็บ่เฮืออีกแล้ว สาวคนนั้น ไม่รีบจ้า ข ค่อยๆ ย่าง ค่อยๆ กินไป กินตั้งแต่นี่หาบ่าย 2 บ่าย 3 โมงพุ้น สิเป็นหยังเนาะ เป็ดกับ ไป เป็ดกับตัวเฮา โอ้ย โอ้ย สะดวกสบาย นี่กระหนุ่มยากคือ มีดเอาตัวมันใหญ่นี่กว่า ยืมมาตัวนี้แหละ มีดตัวดำน่ะ สีเขียวพี่น้อง บ้านติ๊กตุ้ยกับสีเขียวด้วยนี่ บ้า เขินสีหยัง สีเทา สีฟ้าหรอก ของสีฟ้าน่ะ สีกระเทิงนั่นน่ะนะ พูดกระดาษ โอ้ย จะมาจะนอนไว้ เนาะ มาหมักพี่น้อง เคี่ยว เออ มีหมาบ่ เออ โทรนำหน่อยเด้อ น้อยเป็นลมเป็นแล้งเด้ เป็นลมเป็นแล้งอยู่ เป็นลมเป็นแล้งในป่า เจ้าไปนำโลด เบาน้ำ โอ้ สิตายนำหาเห็ดนะสู อีแล้ว เออ นำหาจิรอ เออ อะกู แต่เก่า เป็นคนที่บ่มักขุดจิรอใด แต่เก่าคือบ่ได้ นำหาจิรอ เพิ่นบ่ได้สู้ใด ขนาดไปขุดนำกันมื้อยังบ่ได้ขุดจิรอนั่น หาแต่เห็ด เอ้า อันนี้น่ะปิดตายบ่ ฮื้อแนวใด ขายได้เลยอะ โอ้ย อีห่ำอะ เอ้า กล้วยนะทุกคน เราจะ ตะไคร้ตำกับกระเทียมแล้วก็รสดีพี่น้อง แล้วก็มาใส่พริก แล้วก็ใส่ปลาแดกนำพี่น้อง ปลาแดกเป็นนัว รับส่งดาวหนึ่งดาวละ 1,000 กีบ มันคือน้ำตาล คืออีหยัง มันคือเม็ดอันนี้ อะไรที่มีรสเค็มใส่ให้หมด บ่ได้ใส่แต่เกลือ ปลาแดกมันบ่ได้เค็มนะพี่น้อง ยังใส่นัว คลุกเลย โอ้ย จ้ะ สิบ่แสบตายบ่มึง จัดล้าง เฮ้ย เออ นี่สิใส่กะละมังกะบ่ ปุกกะละมังใหญ่ๆ เป็ด มันจังสิเข้าเนื้อเข้าหนัง นี่ก็ข้าวจ้ะ นี่ บียังไม่ทันได้ออก โอ้ย มันสิแตก เอาออกนะ บีมันน่ะ แตกเราจะมาทาหัว หัวทาบีแล้วก็หีทาบัว เดี๋ยวหมักมันสักก่อนแป๊บหนึ่ง ถิ่มไว้ก่อนสักแป๊บหนึ่ง ก็จะสิมาย่างพี่น้อง เติมถ่านมันไว้ก่อน อีหยัง ซอสหอยบ่ได้ มีแต่ซอสหอย ตายเอาลาวนั่น บ่อึดตะ ของกินบ่อึดตะอยากพี่น้อง สิมึงเนี่ยของข่อยมันสิจุ่งเนาะ อยากจะไปซื้อน้ำลาวอยู่มื้อหนึ่งก็บ่แม่นแล้วเฮ้ย อยากกินหยัง น่ากินบ่พี่น้อง ใส่ น่ากินบ่ หัวทาบี แล้วก็ โอ้ย ขมเลยอันนี้ คออันนี้หันขม เป็นตาแซ่บเด้ หัวทาบีพี่น้อง ก็อร่อย ที่เรายังตอนเค็งๆอยู่ เอา ผมอร่อยดีจ้า ชอบ กูไม่ได้อยากกินไก่ กินเป็ด เนาะ ยังไงลูกไม้นะ กูเจ็บงามตีนที่มันมาจกคือตัวจะไปคนอื่นนี่ อันที่ว่าหอมล่ะ มื้อวานนี่เห็นพี่เพิ่นจักอยู่ประเทศหยัง เพิ่นคอมเมนต์เข้ามาว่า โอ้ย สเต็ก สเต็กเป็ด อร่อยจังเลย น่า เอ้ย น่ากินจังเลย เพิ่นว่า วันนี้เราถูกหวยจ้า ข่อยบ่ได้ถืกค่ะ แต่ว่าข่อยเลี้ยงเด้อ มื้อนี้เด้อ พยายามเชิญเด้อจ้า ไผฮู้ตามมา บ้านนาหว้า บ้านโตยตูนเด้อค่ะ มาเด้อจ้า มากินปิ้งเป็ดนำกัน จักสิว่า มากิน จักมื้อเรียนแล้ววะ มากินสเต็กเป็ดพี่น้อง สามมื้อเรียนบ่ จากมื้อนี้เหรอ วันก่อนกินอยู่เฮือนบ่าวนาอำ ต่อมาก็มา กินตามเฮือนน่ะมันล่า แล้วกลางวันก็ไปกินอยู่ห้าง สองมื้อนี้ เป็ดใส่สอง กินอยู่เฮือนบ่าวน้ำ แล้วก็มากินอยู่เฮือนแม่เสี่ยวมาลามื้อวานนี้ มื้อนี้มากิน สเต็กว่ะ มื้อ อันนี้ไม่ได้มีใครเลี้ยงนะคะ เลี้ยงตัวเอง มื้อนี้มากินอยู่บ้านนาหวาพี่น้อง เอาเป็ดมากินอยู่บ้านนาหวา ให้แม่เสี่ยวตุ้ยไป ลาวบ่ไป เรื่องของเรื่องกับเป็ดมันถืกกันเพราะทรายข่มขืนแล้วมันลอย มันเป็นเปียกเป็นรอย บ่แม่น มันตรอมใจ มันตรอมใจ แปลว่ามัน เกย์ ฉันยังเรียนอยู่มันว่า ฉันยังไม่อยาก ฉันยังซ้อมขนหัว ฉันยังไม่อยากเสียโสดมันว่า เป็ดชนะไข่อีกละสองแม่ อาแม่นติ โอ้ย ลูกมันจะกระต่ายบ้างนึงนี่ สามแม่ละหักสองแม่ละพักบ่ได้จังเลยละ เอาไข่ไก่แม่ขาว เป็ดแม่ขาวไปให้ซุมเพิ่นฟักซ้อนกันอีก มานี่เพิ่นไก่แม่แดงเพิ่นมาฟักซ้อนกับเป็ดแม่ขาว จักสิได้จัก ตัว มันมีตัว เพราะว่าไปซื้อไข่เป็ดกาบอันนั้นมันเจ๊ดอกไม้มาฟักเด้ ให้มันสิออกจักโต ไก่มาไข่ ฝากน้ำเป็ดหรือน้ำไก่ 14 หน่วยน่ะ 70 บาท เอ้ย ก็ถืกอยู่เด้ เป็ด มีแต่หน่วยใหญ่ๆ มีแต่หน่วยใหญ่ๆ ได้ กินหลายพร้อมแล้วก็สร้างมันฮ้องดังอีก จักมันสิออกหรือบ่ เจ้าคือบ่ซื้อเอาเป็ดไข่มาโลด เอาดำละสามสี่โตนะมาเลี้ยง บ่ ฝากเอา อยากได้เป็ดจักห้าแม่ เป็ดผู้ซองอันนี้ นั่นแหละ คันเจ้าสิได้เขายังจะได้เป็นผู้นะ เป็ดเจ๊ดอกไม้งามงามพี่น้อง เป็ดไข่เรา เป็ดเรา เออ แม่นอยู่ ว่าจะเฮามาเฮาป้ามันน่ะนะ เป็ดป่านมันจุไปเลี้ยงตะกี้มันบ่ได้ฮ้องเลย กายย่ามาบ่ฮ้องน่ะ ยิกไหลจนว่า อักอักอัก เนาะ อัก ไม่ได้ฮ้อง ตะกี้เคยเลี้ยงนะ เป็ดหลายๆ เด้ บ่แม่นเป็ดขาวเด้ หอมบ่พี่น้อง เฮาสิปิ้งเรื่องๆ เนาะพี่น้องเนาะ เป็ดตัวใหญ่อยู่พี่น้อง เองนะ ก็ภายในออลูแล้วก็ยายบ้านน้อยก็ออเลี้ยงก็ยายบ้านน้อยก็แพร เป็ดป่านี่ จะได้ก็ขอบบุญขอบคุณพี่น้องเด้อที่เข้ามารับชมเนาะพี่น้อง ไม่ว่าจะเป็นช่องใหม่ช่องเก่า ขอบคุณทุกการติดตามล่ะพี่น้อง ติดตามคลิปหน้ากันละกันพี่น้อง ไปละพี่น้อง สวัสดีครับผม เป็ดป่าหลายโลงๆ เลยเด้ สบายดีเด้อ คุณแน่ จ้า กินกิน เอา ต่อลงมาเลย